สบายดีเด้อ สบายดีพ่อแม่พี่น้อง มื้อนี้มาเก็บเห็ด เนื่องจากว่าให้ย่าค้างหม้อไว้ท่า ให้ย่าอยู่บ้านค้างหม้อไว้ท่าเด้อ ข้อยสิเฮ็ดแกงเห็ดว่าซั่นพี่น้อง เว้าหยอกเด้อ ข้อยบ่แกงดอกเนาะ เพราะว่าข้อยก็บ่ฮู้ว่ามันคือเห็ดหยังว่าซั่นซะ มื้อนี้พากันย่างมาเบิ่งแม่น้ำ ย่างผ่านเห็ดพี่น้องเอ้ย บ่ฮู้ว่ามันเห็ดหยัง หลายแท้หลายว่า แล้วก็หนาปึกเลย ถ้าเป็นบ้านข้อยเนาะ กะสิฮ้องว่ามันเป็นเห็ดเฟืองจั่งซี้นะ แต่ว่าอันนี้ข้อยคิดว่ามันน่าจะบ่แม่นเห็ดเฟืองพี่น้อง หลายแท้หลายว่า แล้วก็มีกลิ่นแบบ มีกลิ่นคล้ายๆ กับเห็ดเต็ด เห็ดตายเบื่อหั้นนะพี่น้อง ข้อยก็บ่กล้ากินดอกเนาะ เพราะว่าเฮาบ่เคยกิน แล้วอีกอย่างกะ ย่าก็บ่พากิน มาอยู่นี่หลายปีแล้วก็บ่เคยกินว่าซั่นซะ มันสิมีเห็ดอีก เห็ดแบบหนึ่ง ที่ว่าข้อยมากับย่า มันคล้ายๆ กับคือเห็ดที่ข้อยซื้อมากินนั่นแหละพี่น้อง มันคือเห็ดแชมปิญองหั้นนะ อันนั้นข้อยกล้ากินแท้ เพราะว่าย่าพามาเก็บ แต่ว่าอันนี้มาแล้วมันเห็นเป็นแบบนี้ ข้อยก็บ่กล้ากิน แล้วอีกอย่างเนาะพี่น้อง มันก็มีโตทาก โตแมงลิ้นไหม้หั้นนะ หลายๆ เห็นบ่ โตดำๆ นี่แม่นได้นี่ได๋ มันสิมากินนะพี่น้อง เพราะว่าข้อยยืนสังเกตมัน มันกัดกิน กัดกิน กัดกิน อันนี้ก็แม่นเด้อนี่เด้อ พู้นนะ โตใหญ่ โตใหญ่พี่น้อง เห็นแล้วก็ปิ้งคือสิแซ่บ ผู้ใดกำลังกินข้าวกินน้ำอยู่ก็ขอโทษขออภัยพี่น้อง มื้อนี้ก็พามาเบิ่งเห็ด เห็ดแบบออกแบบหนาคักหนาแน่พี่น้อง พู้นนะ กำลังจูม แต่ว่าข้อยคิดว่าเห็ดอันนี้มันคือสิบ่บานดอกเนาะ เพราะว่าส่วนหลายมันบาน มันก็สิบ่บานปานใดหั้นนะ กำลังออกหนาปึกเลยพี่น้อง ผู้ใดฮู้แด่ว่ามันคือเห็ดหยัง แต่ว่ามันน่าจะเป็นเห็ดตายเบื่อหั้นแหละพี่น้องเอ้ย ข้อยก็บ่กล้ากินเนาะ มื้อนี้ก็พามาเบิ่งซื่อๆ จักว่าเป็นหยังปากนี่ก็ได้บ่ แต่ว่าออกไปสิไปเก็บเห็ดก่อนนะ ย่างไปก็เห็นขาวจูนพูนอยู่พี่น้อง แต่หากบ่ฮู้ว่าเห็ดหยัง อันนี้ก็แม่นเด้อนี่เด้อ แต่ถ้าหากว่าบ้านเฮาเนาะ ถ้าหากว่าเป็นเห็ดแบบมีเฟืองหรือว่ามีหญ้าแบบนี้นะ มันก็น่าจะเป็นคล้ายๆ กับเห็ดเฟือง แต่ว่าเห็ดเฟืองบ้านเฮามันก็บ่เป็นแบบนี้หั้นนะ เห็ดเฟืองบ้านเฮามันก็จะน่าจะดอกใหญ่กว่านี้ แต่ถ้าหากว่าเห็ดเฟืองบ้านเฮามันก็เป็นตากินอยู่ดอก แต่ว่าอันนี้มันบ่เป็นตากินพี่น้อง มันเป็นเห็ดตายเบื่อว่าซั่นซะ อันนี้ก็แม่นได๋ อันนี้ก็แม่น เห็นบ่ มันสิมักออกตามที่แบบว่าหญ้าที่แบบว่าหญ้ามันเป็นน้ำหรือว่าหญ้ามันเน่าประมาณนั้นนะพี่น้อง ถ้าหากว่าเห็ดทั่วไปมันน่าจะบ่ออกแบบนี้ แต่ว่าอันนี้มันออกบ่อนที่แบบว่าหญ้ามันเน่า หญ้ามันเปื่อย หญ้ามันเหม็นประมาณนี้นะพี่น้อง นี่ล่ะเนาะ มื้อนี้กำลังสิย่างกลับบ้าน ย่างผ่านเห็ดก็อดบ่ได้พี่น้องเอ้ย เห็นแล้วก็ได้สะออน แต่ก็บ่ฮู้ว่าเห็ดหยัง แล้วก็บ่กล้าเก็บไปกินเด้อ นี่ล่ะ มื้อนี้